అదే ఇది పవిత్రమైన బృందావనంలోని ప్రేమ మందిరం. ఎన్నిసార్లు వచ్చి చూసినా కూడా తనివి తీరదు. జగద్గురు కృపాలజీ మహారాజ్ రాధాదేవి ఉపాసకుడు. ఆయన ఈ యొక్క ప్రేమ మందిరాన్ని నిర్మించారు. వ్యయ ప్రయాసలకు వచ్చి తన తపోశక్తితోటి చాలా గొప్ప మందిరం. రాధాకృష్ణులు చాలా దివ్యంగా మనకు దర్శనమిస్తారు. శ్రీకృష్ణుడి యొక్క లీలలు చాలా వైభవంగా ఇక్కడ దర్శనమిస్తాయి. అందరూ చూడండి, తరించండి. రాధే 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 రాధే. जय प्रेम मंदिर की, कृपाल जी महाराज की राधे राधे राधे।